హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు అయితే మన ఛానల్లో కర్నూలు రైల్వే స్టేషన్ అయితే చూపిద్దామని అయితే బ్లాగ్ చేస్తున్నా గైస్. సో నేను చెప్పిన గైస్ డైలీ బ్లాగ్స్ చేస్తా ఇప్పటి నుండి అనేసి. ఎగ్జామ్ టైం అయితే అయిపోయింది మనకైతే ఏమి ఇప్పుడు. సో నేను ఇప్పటి నుండి డైలీ బ్లాగ్స్ చేయడానికి అయితే ట్రై చేస్తాను గైస్. ఓకే, రైల్వే స్టేషన్ దగ్గర కలుద్దాం. ముందే ఉంది అది. సో గైస్, మనమైతే స్టేషన్ దగ్గరికి అయితే వచ్చేసినాం గైస్. ఇదే మన కర్నూలు స్టేషన్. అంతా లైటింగ్ అంతా ఇచ్చినారు బాగా, కానీ ఇప్పుడు ఈవినింగ్ టైం కదా, ఏమీ లేదు ఇంకా నైట్ అయ్యేటప్పుడు వేస్తారు గైస్. సో మన బైక్ అయితే ఇక్కడ పార్కింగ్ చేసేద్దాం. సో గైస్, లోపలికి అయితే వచ్చేసిన బైక్ అయితే అక్కడ పార్కింగ్ చేసిన. ఇదే గైస్ కర్నూలు రైల్వే స్టేషన్. చుట్టూ చూపిస్తూ ఉండండి మీకు. ఇది ఎంట్రన్స్ బయట నుండి చూసినారు ఇందాక వీడియోలో. ఇది గ్రీనరీ ఉంటే బాగుంటుంది అని చెప్పి చుట్టూ గ్రీనరీ వేసినారు. మిడిల్లో కూడా గ్రీనరీ ఉంది. ఇంకా అక్కడ సైడ్ అయితే అదే వెహికల్స్ 2-3 డేస్ ట్రావెల్ చేయడానికి వెళ్తుంటారు కదా ట్రైన్లో, వాళ్ళ కోసం అక్కడ అదైతే వెహికల్స్ పెట్టుకోవడానికి అది పెట్టినారు. అదే 2 గేట్స్ పెట్టినారు గైస్. ఇంతకుముందు ఉండేదైతే ఈ గేట్ ఉండింది, ఇంకొక గేట్ ఇప్పుడు న్యూ కన్స్ట్రక్ట్ చేసినారు. ఇదో గేట్ ఉంది ఇప్పుడు. సో నేనైతే ఇప్పుడు దగ్గర పోయి చూపిస్తాను గైస్ దాంట్లోని. గైస్, ఇదే ఓల్డ్ గేట్. ఇది ఫస్ట్ గేట్ ఇదే ఉండింది. టికెట్స్ కూడా ఇక్కడనే లోపల తీసుకుంటుంటిమి. ఏమంటే ఇప్పుడు అంతా అక్కడ సైడే పెట్టేసినారు ఆ గేట్లోనే. ఆ మెయిన్ గేట్ కూడా చూపిస్తాను కదండి గైస్. ఇంకా ఇది స్టెప్స్, ఇవి డైరెక్ట్ సెకండ్ ప్లాట్ఫామ్కి, థర్డ్ ప్లాట్ఫామ్కి అయితే వెళ్ళడానికి ఉన్నాయి. ఇంకా మనకి ఇక్కడైతే ఫ్లాగ్ ఉన్నింది, కానీ వాళ్ళు ఏమైనా క్లీన్ చేయడానికి ఏమైనా తీసేసినారేమో తెలియదు గైస్. సో దాని గురించి కూడా ఏమైనా స్టార్ట్ చేసి వాళ్ళు పెట్టినప్పుడు. సో గైస్, ఇక్కడైతే టికెట్ లోపలికి తీసుకోవడానికి ఇక్కడ లేదు, సెకండ్ గేట్ నుండే ఉంది. సో నేను అక్కడ నుండి టికెట్ తీసుకొని, ప్లాట్ఫామ్ టికెట్ తీసుకొని లోపల అంతా ఎక్స్ప్లోర్ చేస్తాను గైస్ మీకు. గైస్, గేట్ 2 ఇది వచ్చేసి మనకి ఇక్కడ నుండి. ఇంతకుముందు గేట్ 1 దగ్గర ఉండింది ఇది అంతా టికెట్ కౌంటరు. ఏమంటే మార్చేసినారు గైస్. ఇక్కడ వచ్చేసి ఎంక్వైరీ కౌంటర్ ఉంది. అవతల మనం రిజర్వేషన్ అంట. తర్వాత ప్లాట్ఫామ్ టికెట్ తీసుకొని లోపలైతే మీకు ఎక్స్ప్లోర్ చేస్తాను గైస్. ఇక్కడ ఏమైనా చిన్న ఫొటోస్ దిగుకోవడానికి కానీ బాగా పెట్టినారు గైస్ ఇదంతా. సో గైస్, ఇక్కడైతే నేను టికెట్ తీసేసుకున్నా, ప్లాట్ఫామ్ టికెట్ తీసుకున్నా. 3 తీసుకున్నాం, ఎందుకంటే ముగ్గురం వచ్చినాము ఫ్రెండ్స్. సో ఒక టికెట్, ప్లాట్ఫామ్ టికెట్ వచ్చేసి 10 రూపీస్ అంట గైస్. అవును గైస్, చెప్పడం మర్చిపోయినా, దీన్ని కూడా యూట్యూబ్ ఛానల్ ఉంది గైస్. ఏం పేరు బ్రో? షబీడి బ్లాగ్స్. సో గైస్, విన్నారు కదా, సబ్స్క్రైబ్ చేయండి గైస్. కింద లింక్ కూడా ఇస్తా యూట్యూబ్ ఛానల్ ఇవ్వండి. వెయిటింగ్ హాల్ అంట గైస్. నైట్ ఏమన్నా లేట్ అవుతుంది కదా ట్రైన్ కోసం, అందుకోసం వాళ్ళకి వెయిటింగ్ హాల్ అయితే పెట్టినారు. సో ఇక్కడ ఏదో ట్రైన్ అయితే వెయిట్లో ఉంది ఇప్పుడు. దీన్ని కూడా ఒక క్లిప్ పెడతా, స్లో మోషన్ పెడతాం. ఈరోజు ఎందుకో మొత్తం అయితే ఖాళీగా ఉంది గైస్. స్టేషన్ మొత్తం ఖాళీగా ఉంది. అంతా చూపిస్తా గైస్ మీకు. గైస్, ఇప్పుడే మన టికెట్, ప్లాట్ఫామ్ టికెట్ తీసుకునేదే మేలైంది. ఎందుకంటే ఈ మేడం ఉంది కదా,
ఈ మేడం వచ్చేసి ప్లాట్ఫామ్ టికెట్ తీసుకున్నారా, మీరు ఏమో వీడియో తీస్తున్నారా అనేసి అడిగింది. సో టికెట్ తీసుకున్నామని చూపించినాం కాబట్టి బతికిపోయినాం గాయస్. లేకపోతే ఫైన్ వేస్తుంది, 500 వేస్తుంది మళ్ళీ దానికి గైస్. అవతలకి సెకండ్ ప్లాట్ఫామ్, థర్డ్ ప్లాట్ఫామ్కి వెళ్ళడానికి అయితే పైన ఇక్కడ స్టెప్స్ ఇచ్చినారు గైస్. ఇంకా అవతల వెళ్తే మనకి అక్కడ వచ్చేసి లిఫ్ట్ కూడా ఉంది గైస్, చూపిస్తా. ఇక్కడైతే లిఫ్ట్ ఉంది కానీ బ్యాక్ సైడ్ ఎలివేటర్ ఉంది గైస్, అక్కడికి కూడా వెళ్దాం, అది కూడా చూపిస్తాను గైస్. అదే పైకి వెళ్ళడానికి మనకి ఇక్కడ స్టెప్స్ ఉన్నాయి కదా, స్టెప్స్ కాకుండా లిఫ్ట్ అయితే ఉంది. ఇక్కడ ఒక లిఫ్ట్ ఉంది గైస్, అవతల ఒక లిఫ్ట్ ఉంది. ప్లాట్ఫామ్ 2, 3కి అది ఉంది లిఫ్ట్. 1కి వచ్చేసి ఇది ఒకటే. సో ముందర వరకు వెళ్ళి బోర్డు చూసేసి బ్యాక్ వచ్చి అవతల ప్లాట్ఫామ్కి వెళ్దాం గైస్. సో గైస్, ఇది వచ్చేసి ఎండ్కి వచ్చేసినాం మనమైతే. మన ఫస్ట్ బ్లాగ్లో తీసిన జగన్నాథ గట్టు ఇక్కడ కనిపిస్తుంది. మా వాడేమో చెప్తున్నాడు చూడండి గైస్, ఇక్కడ పిల్లలు క్రికెట్ ఆడుకుంటాడంట. సిగ్గు పడుతున్నాడు వాడు వీడియోలో చూడండి. సో గైస్, మనమైతే ఎండ్ పాయింట్ దగ్గరికి వచ్చినాం, కర్నూలు సిటీ రైల్వే స్టేషన్కి. ఇది గైస్ బోర్డు. నంద్యాల నుంచి ఇప్పుడు వచ్చినాము గైస్. ఇంతకుముందు ఓ 10 days బ్యాక్ మేము కూడా అక్కడికి వెళ్ళింటే అది అట్లా వెళ్ళకూడదంట. ఏమంటే మేము గూడ్స్ ట్రైన్దే కదా, అక్కడికి ఏం ట్రైన్ రాదనేసి వెళ్ళినాం. కానీ అది క్రైమ్ కేసు అవుతుంది అన్నారు పోలీస్ వాళ్ళు. మీకు కూడా తెలియని వాళ్ళు ఉంటే తెలుసుకోండి గైస్. గైస్ మనోడు వాణి కూడా తీసినాడు. సో దాళ్ళు కొట్లాడుకుంటూ కూర్చున్నారు. కొట్లాడండి రా. సో గైస్, మన వాళ్ళు ఏమో ఫోటో కావాలని ఏడుస్తుంటే మనోడు ఫోటో అయితే దింపినాడు. ఇప్పుడు వాడు హీరో అంట గైస్. స్లో మోషన్ తీయాలంటే గైస్. మళ్ళా సరే గైస్, ముందర ఎక్స్లేటర్ ఉంది కదా, ఎక్స్లేటర్ కాదు లిఫ్ట్ ఉంది. సో ఇక్కడ లిఫ్ట్ ఎక్కి పైకి అయితే వెళ్దాం. ఇందాక చూసినారు కదా గైస్ ట్రైన్ ఫస్ట్ ప్లాట్ఫామ్లో. సో అది బయలుదేరుతున్నట్లు ఉంది, అనౌన్స్మెంట్ అయితే ఇస్తున్నారు. లిఫ్ట్ దగ్గరికి వెళ్ళి అక్కడ మీకు చూపిస్తా గైస్. గైస్ మనోడు కూడా యూట్యూబ్ ఛానల్ చేస్తున్నాడు అన్నా కదా, వాడు కూడా బ్లాగ్ చేస్తున్నాడు. లింక్ అయితే ఛానల్ లింక్ కింద ఇస్తాడు కూడా గైస్ డిస్క్రిప్షన్లో. సో సబ్స్క్రైబ్ చేయండి మన ఛానల్ కూడా. సో ఇదే గైస్ లిఫ్ట్. సెకండ్ ప్లాట్ఫామ్ ఈతలు వచ్చేసి సెకండ్ ప్లాట్ఫామ్, ఈతలు వచ్చేసి థర్డ్ ప్లాట్ఫామ్ గైస్. మనోడు ఫస్ట్ టైం లిఫ్ట్ ఎక్కుతున్నాడంట. సో వన్ హ్యాపీనెస్ చూడండి, వెళ్ళిపోతుంది ఫేస్. తిడుతున్నాడు గైస్ మనోడు, ఫస్ట్ టైం అని చెప్పినందుకు బాధపడిపోతున్నాడు. ఓపెన్ అయింది కానీ ఈతల వాల్ ఉంది గైస్, ఈతలు పోవాలి. తైర్ ఇవన్నీ రావులేరా తహిర్ ఇవన్నీ రావులే. ఇది వచ్చేసి అంతా గూడ్స్ దిగి ట్రాక్ అంతా ట్రైన్లో వచ్చే గూడ్స్ అంతా గూడ్స్లో వచ్చే సరుకు అంతా ఉంటుంది, అది ఇక్కడే దిగుతుంది ఆ గోడౌన్లలో. సో అక్కడ నుండి వాళ్ళు సెల్లర్స్ కానీ ఎవరైనా కానీ కలెక్ట్ చేసుకుంటారు వాళ్ళ. అది బస్ స్టాప్ గైస్, వాళ్ళ దాన్ని రైల్ స్టాప్.
వెళ్ళేసి ఇంకో పాత ఎంట్రన్స్ ఉంది కదండి గైస్, అక్కడ నుండి ఎగ్జిట్ అయితే పోదాం. ఇక్కడ గూడ్స్ ఉంది కదండి, సార్ గైస్. సో అదంతా వాటికైతే ఇది వచ్చేసి ఆఫీసు, గూడ్స్కి సంబంధించినది. సో గైస్, స్టేషన్ అయితే సెకండ్ ప్లాట్ఫామ్, థర్డ్ ప్లాట్ఫామ్ చూపించేసిన. ఫస్ట్ ప్లాట్ఫామ్ కూడా ఏమంటే ఎక్స్కలేటర్ ఒకటి చూపించలేదు, అక్కడ సైడ్ ముందు ఉంది, అక్కడ చూపించేస్తా. ఫస్ట్ గేట్ ఇది గైస్, సెకండ్ గేట్ ఇది. ఫస్ట్ గేట్ అక్కడ ముందు ఉంది, దాంట్లోంచి ఎగ్జిట్ అయితే పోదాం మనం ఇప్పుడు. సెకండ్ గేట్ ఇది. ఎక్స్కలేటర్ సెకండ్ ప్లాట్ఫామ్కి, థర్డ్ ప్లాట్ఫామ్కి అక్కడ ఉంది. ఇక్కడ సైడ్ అయితే ఇంకా స్టెప్స్ ఉన్నాయి గైస్. సో మనకి ఇక్కడ సైడ్ కూడా చూపించేస్తాం మీకు. స్టెప్స్ ఉన్నాయి ఇక్కడ సైడ్, మరి ఎక్స్కలేటర్ కూడా ఉంది గైస్. ఇక్కడ స్టెప్స్ ఉన్నాయి, ఇక్కడ ఏదో బోర్డు ఉంది గైస్, చూడొచ్చు. మన స్టేషన్ అయితే కట్టింది అనేసి 1999లో ఉంది, 16th నవంబరు. ఎగ్జిట్ ఇక్కడ నుండి పెట్టినారు చూడండి. ఫస్ట్ గేట్ ఇది. ఎక్స్కలేటరు ఏమంటే ట్రైన్ ఏది లేదు కదా, మొత్తం ఖాళీగా ఉంది స్టేషన్. సో ఆఫ్లో పెట్టేసినారు అదంతా. ఇంతకుముందు టికెట్ కౌంటర్ అక్కడ ఉండింది గైస్. సో అంతా చీకటి కూడా ఉంది. ఇక్కడ టికెట్ కౌంటర్ అక్కడ ఉండింది, ఇక్కడ రిజర్వేషన్ అదంతా ఉండింది గైస్. ఏమంటే ఇప్పుడు క్లోజ్ చేసేసినారు మొత్తం, గేట్ 1 ఇది వచ్చేసి. ఇంతే గైస్ మా కర్నూలు స్టేషన్. ఇదొకటి ఫ్లాగ్ ఒకటి చూపించలేదు మీకు, సో అది కూడా వాళ్ళు నాకు ఇంతవరకు క్లీన్ చేయడం కోసం తీసేసిండారు. సో అది కూడా నేనైతే ఒక షార్ట్ చేసి పెట్టేస్తా. ఇక్కడ మాకైతే స్టేషన్లో చూడండి గైస్, స్పీడ్ లిమిట్ 10 అంట, బోర్డు కూడా పెట్టినారు వాళ్ళు. వెహికల్స్ అయితే అక్కడ పార్కింగ్ చేసుకోవచ్చు చూడండి గైస్. ఇక్కడ అంతా ఇంకా ఆటో స్టాండ్. సో గైస్, ఇదే మా కర్నూలు రైల్వే స్టేషన్. సో ఇక్కడికైతే మన వీడియో ఎంజాయ్ చేస్తున్నా. ఇప్పుడు టైం వచ్చేసి 7 అవుతుంది. సో ఇంకా చీకటి అయితే కాలేదు అంతగా, 7 అవుతుంది కాబట్టి వీడియో ఎంజాయ్ చేసి మళ్ళీ ఇప్పుడు ఎడిటింగ్ చేసి మళ్ళీ రేపు షెడ్యూల్ చేయాలి గైస్. ఇది డైలీ వ్లాగ్ మాదిరి వేసేసిన గైస్, ఎందుకంటే చెప్పినా కదా పోయిన వ్లాగ్లో, పోయిన వ్లాగ్లో అంటే నిన్ననే ఏమన్నా అంటే డైలీ వ్లాగ్స్ చేస్తా అని చెప్పిన. సో ఇంకా వ్లాగ్ అయితే ఈరోజు కూడా చేసేసిన, రేపు కూడా వ్లాగ్ చేస్తా గైస్ కన్ఫామ్గా. స్కిప్ మాత్రం చేద్దాం గైస్ వీడియోని. సో గైస్, మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయడం మాత్రం మర్చిపోదాం గైస్. నెక్స్ట్ బ్లాగ్లో కలుద్దాం.